สิเว้าเรื่องมัคคะสิทธิฌาน กำลังของฌานที่รักษาบ่ให้เป็นอันตราย เกี่ยวกับอุบัติเหตุ เกี่ยวกับหลายๆ อย่าง เรื่องอันนี้สิเป็นเครื่องปกปักรักษา คนที่รู้ธรรมเห็นธรรมไปในภายภาคหน้า เรียกว่ามัคคะสิทธิฌาน ที่ปกป้องคุ้มครอง แต่ว่ามันน้อมเข้าไปสู่มัคคะสิทธิญาณ แปลว่ารู้ บัดความรู้อันนี้ที่มันเกิดขึ้นกับจิตมันบ่หายเด้ นะโมนี่ มันนั่น ตะกี้มันบ่มีรถใหญ่จังซี่ดอก มันขี่ซาเล้ง ขี่ซาเล้งไปกับพ่อกับแม่มันแหละ ก็ยืนหน้าซาเล้ง แต่ว่ามันสิเพ่งดวงอาทิตย์ เพ่งดวงอาทิตย์เด้ พ่อแม่บ่รู้ดอก จนดวงอาทิตย์ดับปึ๊บ เหลือแต่จุดดำๆ น้อยๆ นิดนึง แล้วจุดน้อยๆ นั้นหายวุบ เกิดเป็นแสงจากดวงอาทิตย์พุ่งเข้ามาสู่ร่างกาย ร่างกายสิฮ้อนเผาวาบขึ้นนิดนึง แล้วร่างกายสิหาย ดับปุ๊บทั้งเบิดเลย เกิดความเย็น เย็นภายใน ตัวรู้ของมัน มันบ่รู้ มันบ่จักดอก มันสิเห็นเป็นเจ้าของนั่น คล้ายๆ กับร่างแก้วประกายผึก แต่ว่าสิเป็นลักษณะพยับแดด คือจั่งเวลาเฮาขี่รถไปตามถนน เฮาเห็นบ่ แดด แต่เป็นร่างกาย แต่อันหนึ่งออกมารู้อยู่ต่างหาก แม่นบ่ นั่นเห็นบ่ล่ะ ไปจั่งซั้นแล้ว มันบ่ได้เว้าให้ฟังเด้อ เฮาเว้าให้มันฟัง เรื่องของมันนั่นแหละ แต่ว่าเฮาเป็นผู้เว้ามันฟัง เรียกว่ามัคคะสิทธิฌาน ปกป้องคุ้มครองบ่ให้เกิดอันตราย แล้วก็จากฌานแล้วก็สิกลายเป็นมัคคะสิทธิญาณ ความรู้ อย่างที่พระพุทธเจ้าบอกว่า การเห็นความเกิดดับแม้เพียงชั่วขณะจิตเดียว หรือเพียงแค่ลัดข้อมือเดียว นี่ที่เรากล่าวว่าเป็นผู้ไม่ห่างจากฌาน นี่ คือมันยังสิ คำว่าฌานตัวนี้ยังว่า มันยังสิเป็นอารมณ์หนึ่งจากบ่นี้ ความรู้และฌานสิปกป้องคุ้มครองไว้ ไม่ให้ออกไปสู่มิจฉาทิฏฐิ นี่แหละคำว่าญาณกับฌานกัน ฌานสิปกปักไว้ ญาณสิคุ้มไว้ จักว่า บ่ให้หนีออกจากไป บ่ให้มีความคิดไปอย่างอื่นเลยเด้ เรียกว่าญาณ แปลว่ารู้ มันสิประคองความรู้ไว้ มันก็บ่ฮู้ว่ามันสิเว้าว่าจั่งใดเด้ เพราะมันทันได้รู้จักซื่อ อ่านหนังสือก็บ่ออก เนาะ ก็สิให้มันเว้าว่าจั่งใด ก็เลยเว้าแทนมัน มันบ่ได้เว้าหลวงพ่อฟังเด้ มันแค่ตอนน้อยๆ หนูเพ่งดวงอาทิตย์ เท่านี้แหละแล้วเลย มันเลยบ่เว้าต่อ เหมือนว่าเว้ากูก็ฮู้จักนะ ว่ากูเฮ็ดเอาเองก็ได้ตั๊ว เนาะ นั่นแหละ บัดนี้เลยเกิดเป็นคำว่าญาณตัวนี้ คำว่ารู้บัดนี้ โดยอาศัยกำลังฌานคุ้มจิตใจไว้ จักว่า คุ้มไว้ บ่ให้ไหลออกไปทางอื่น ให้เข้ามาสู่โดยธรรม สิเรียกว่าเห็นความเกิดดับ หรืออีกเว้าหรือว่าเห็นนิพพานชั่วขณะจิตนี่ก็บ่ผิด จักบ่ ตัวนี้แหละสิคุ้มไว้ เห็นบ่ เห็นนิพพานชั่วขณะ คำว่าชั่วขณะก็แม่น แต่ว่าชั่วขณะของเขา สมมุติว่าเฮาไปเบิ่งเขานี่เป็นชั่วโมง จักบ่นี่ นี่ที่เพิ่นว่าคำว่าลัดข้อมือเดียวนี่ จั่งซั้น เพ่งอยู่ในความว่าง นั่นแหละ บัดนี้ญาณตัวนี้ประคองจิตไว้ บ่ให้ออกนอกลู่นอกทาง ให้อยู่ในธรรม ให้อยู่สัมมาทิฏฐินะ มันเลยเฮ็ดให้เกิดเป็นสมาธิเขาตั้งมั่น ตั้งมั่น แล้วจั่งว่าสิ่งที่บ่ควรประมาทสี่อย่าง อย่าไปหาพากันปรามาส ยังทำให้เกิดความไปประมาทสู่ความตน ปรามาสเพื่อให้เกิดความประมาทแก่ตนเอง จักว่า ภิกษุสามเณรน้อยๆ แม้บวชเพียงแค่วันเดียว มีการปรามาสแล้ว ดีบ่ดีถือกั้นมรรคผลนิพพานแห่งตน เป็นสักขาวร ขาวรไปเลยเด้ การไปปรามาสภิกษุสามเณรผู้เขามีคุณธรรมสูง เครื่องกั้นมรรคผลนิพพานตลอดทั้งสวรรค์และมนุษย์ นั่นแหละ นิฆาวร สักขาวรก็ดี เข้าใจบ่ล่ะ ไปว่าทั่วทีปทั่วแดนนั่นนะ เรียกว่าบ่สมควร อันตรายมาก โดยเฉพาะกับหมู่ภิกษุสงฆ์สามเณร แม้บวชเพียงวันเดียว อันตรายยิ่งกว่า บาดนี้เด้อ ทีนี้อันที่หนึ่งแล้วคือ บ่ควรไปประมาท เพื่อยังให้เกิดความประมาทในจิต คือภิกษุสงฆ์สามเณรแม้น้อย หรือแม้บวชเพียงวันเดียว เข้าใจบ่ล่ะ บัดนี้สิ่งที่ไม่ควรประมาทที่สอง คือยาวกสัตว์ อันนี้ยังว่าตายซื่อๆ อยู่เด้อ รู้จักบ่ สมมุติว่าเล่นกษัตริย์น้อยๆ จังซี่ สมมุติว่าเป็นกษัตริย์น้อยๆ ไปตบหัวไปนั่นไปนี่ ไปเล่นหรือไปเว้าในทางดูถูก ในทางที่เฮ็ดให้เขาเสียใจ แม่นบ่ สั่งประหารได้ สั่งประหารนี่ เจ้าตายบ่แน่ จิตสุดท้ายเจ้าอาจจะไปสวรรค์ก็ได้ นี่ยังบ่ทันได้เป็นเครื่องห้าม แม่นบ่ล่ะ เนี่ย จั่งซั่นแล้ว งูพิษ เนี่ย ที่สาม จะคิดว่าเป็นแค่ลูกงูเพิ่งเกิดใหม่ หรือตัวเล็กๆ คิดว่ามันจะบ่มีพิษ งูพิษทั้งหลายเหล่านั้นสามารถกัดเฮาตายได้ ตายก็ยังว่าไปสวรรค์นั่นนี่ได้อยู่ มนุษย์ได้อยู่ แม่นบ่ อันที่สี่ ไฟ อย่าคิดว่ามีประมาณน้อย มันอาจสามารถไหม้และทำลายหมู่บ้าน ตำบล อำเภอ จังหวัดได้ทั้งนั้น แต่สิ่งอันตรายที่สุดคือหยังครับ ภิกษุสามเณร แม้บวชเพียงวันเดียว นั่นแหละจั่งว่า บัดนี้เฮารวมมาโลด เฮาบ่สมควรสิไปประมาท ประมาทก็คือกล่าวตู่ใส่ร้ายดูถูก ประมาทก็คือเจ้าของบ่มีความคิดเด้ เด้อ คือเจ้าของมันประมาทแล้วไปประมาทเขาจั่งซี้นะ นี่คืออันตรายที่สุด มันห่าง เป็นเครื่องกั้นมรรคผลนิพพาน เรียกว่าเป็นแม้กระทั่งนิคาวรณ์ สัคคาวรณ์ เป็นเครื่องกั้น จั่งซั่นแหละ ลักษณะนั้นบางที ไผสิรู้ อรหันต์น้อยๆ ก็มีไหม แม่นบ่ซั่น หรือว่าพระองค์ใดล่ะ 5 ปีหนึ่งเด้ ตำราเขียนเจ็ดซื่อๆ เด้ ซื่อๆ บ่ได้ หลายองค์อยู่ สังกิจจะ สุมนะ เรวตะ นี่ก็เจ็ดดอก แต่ว่าก็มีสองสามเรวตะ จักบ่ล่ะ สุมนะสามเณรองค์หนึ่ง ทัพพระก็สองสามทัพพระอีก ชื่อหยังมันโหลแท้เนาะ คือคนชื่อสมชายนี่แหละ อยู่บ้านใดก็มีสมชายเนาะ ชื่อโหลพวกนี้ จนว่าตั้งว่าทัพพระมารบุตรมั่ง แล้วก็ทัพพระอิหยังแน่หลายๆ ทัพพระโพด แตกออกจากท้องแม่ไปค้างอยู่ตอไม้ก็มี เขาแทงปุ๊ออกกิ่งไปก็มี กะทัพพระเด้นี่ จั่งซั่นแหละ 5 ปีหนึ่งเด้ล่ะ จั่งซั่นแหละ หลายอย่างอยู่ จึงบอกว่าในที่สุดแล้วพวกเฮาบ่ควรไปดูถูกใดๆ ทั้งสิ้น แม้กระทั่งหมาซะเนาะ เห็นเฮาด่าหมา เฮาบ่ได้ดูถูกเด้ เฮาด่าคนเนาะ แม่นบ่ล่ะ ว่าให้คนถิ่มออก ตัดความอาลัยอาวรณ์ออกจากบ้านได้ มาสร้างความสัมพันธ์กันใหม่ เฮาว่าให้คนเด้ ลักษณะนั้น จั่งว่าแม้กระทั่งมดดำมดแดง บ่ต้องไปประมาทเพื่อให้ตัวของเองเกิดกลายเป็นคนประมาทดอก เพราะทุกสิ่งทุกอย่างมันน้อมเข้ามาหาเฮาเบิด มันบ่ไปหม่องใด นั่นแหละ ถ้าถือเป็นเครื่องกั้นมรรคผลนิพพานแล้ว โอ้ย ยามใด มันสิเบิดฤทธิ์แห่งกรรมอันนั้น มันบ่ธรรมดา มันยังดูถูกประมาทพระโพธิสัตว์จั่งซี้ ผู้เพิ่นได้รัฐพยากรแล้วจั่งซี้ อย่างต่ำๆ พวกเจ้าก็อยู่ในอบายภูมิจัก 700 พุทธเจ้าแหมเนาะ 700 หนึ่งดอก ลองเบิ่งเถอะนา พระเจ้าตรัสรู้ไป 700 องค์ จั่งขึ้นมาเป็นคนเทื่อหนึ่ง แต่มันสั่งสมหยังไว้ล่ะ สั่งสมความสารเลวเอาไว้แม่นบ่ล่ะ ลงไปไหม เบิ่งดูนั่นน่ะ แล้วถ้าผู้เป็นพระพุทธเจ้าเด้ ก็เบิ่งเทวทัตเอาตั๊ว จั่งซั่นแหล้ว กินจะมาในกาเด้ 10,000 อชาตศัตรูเด้ 10,000 องค์ เบิ่งดู ผู้ที่หมื่นจักว่าเป็นแมงเม่าอยู่นำมื้อนี้ก็บ่จักเนาะ ซั่นแหล้ว เขาบ่ทันได้ตั้งอิหยังอยู่ บ่ทันได้ตั้งปรารถนาซ้ำ บ่ทันรู้เรื่องหยังอยู่ เป็นแมงลิ้นหมาอยู่ทางใดก็บ่รู้ เห็นบ่ล่ะ จั่งซั้นแล้ว พวกเฮานำสิ่งเหล่านี้มาสอนตัวเอง ก็จักสิไปดูถูกเขาเฮ็ดหยัง แล้วเอิ้นว่าประมาท การดูถูกกล่าวตู่ใส่ร้ายด้วยถ้อยคำไม่จริงมั่ง ถึงแม้จะจริงก็ช่าง อยู่ซื่อๆ โลด เห็นบ่ล่ะ เพราะเฮาบ่ได้รู้เด้ทางใน ยกตัวอย่างคืออย่างหลวงพ่อ อย่างหลัง ลืมอีกแล้ว หลวงพ่อโต เนาะ หลวงพ่อโตมันออกจากโบสถ์มา หมามานอนขวางทางไหม บอกว่า โยม โยม ขอทางหน่อยจ้า อาตมาจะไป เราก็หมาเด้ ลูกศิษย์เพิ่นเถียงกันดีๆ ดอก โอ้ หลวงพ่อก็ว่าแนวนั้น อ้าว ข้าไม่รู้นะโว้ย เพิ่นว่า ว่ามันเป็นโพธิสัตว์หรือไม่ ข้ากลัวนรกว่าซั่น มันก็แม่นความตั๊ว เป็นแม่นความเพิ่นตั๊ว เอาแม่ ลองสูนให้หมาแม่ สูนให้หมาตอนนั้นนี่ บ่ต้องไปหาเพิ่นดอกนี่ เอาเว้าเรื่องของเฮานี่ หมาเห่าอยากไล่ โอ้ย แม่งยังกระดอดแท้ สิอารมณ์ขึ้นบัดนี้ ได้ค้อนมาแล่นสิไปหาตีมัน พอดีตีนไปสะดุดก้อนหินนิดน้อย หัวฟาดจนตายซ้ำ ไปนรกเด้ แม่นบ่ล่ะ นี่คือเป็นจั่งซั้นอีหลีเด้ล่ะ สิว่าหยัง อีปูหนีบมือนี่ สูนให้มันก็ลองเจ้าของตายเบิ่งดูนี่แหละ นะ จั่งซั้นตั๊ว สิจงสิเกียม หรือมันขี้ใส่ จั่งสิกุมขามัน เจ้าของไปพลาดตกตาราง หัวฟาดพื้นตาย ไปนรก นั่นแหละ เพิ่นเอิ้นว่าประมาท อันนี้เรียกว่าประมาท ความประมาทเป็นหนทางแห่งความตาย ตายจากความดีเลยเด้ มันบ่ได้เว้าให้หลวงพ่อฟังเด้ นั่นเว้านี่แม่งหลาย กูก็เบิ่งเอาเองก็ได้ดอก ภาษาซ้ำนี่เนาะ มันบ่ฮู้ดอกว่ามันคือหยัง จักบ่ เกิดดับแม้ชั่วแค่ลัดข้อมือเดียว พวกเฮาจะคิดแค่นี้เด้อ สิบอกให้ บ่แม่นเด้อ เหยียดแขนออก คู่แขนเข้า ถ้าสมมุติว่าเฮาเห็นตอนนั้นมันเป็นซึ่งลึงอยู่นั่น เป็นชั่วโมง 2 ชั่วโมงเด้ แต่ว่าพ่อแม่มันฮู้อยู่ เรียกว่าฌานป้องกันไว้ บ่ให้รบกวน จักว่า เขาเป็นของเขาเอง มันจะต่อจั่งซี้ล่ะ จักแล้วใหญ่ขึ้น จักว่ามันสิเว้านำคนบ่บุบาด นี่ก็ปลาแมงผู้เดียวโลดเนาะ โอ้ คนยาก ตอนนี้เล่นไปซะก่อน แต่ว่ามันมีเครื่องรักษาของมันเอง ครับ โดยบุญบารมีมันเอง ฌานมันเองเด้อ ญาณอันเป็นเครื่องปกป้อง มันสิประคองจิตบ่ให้ออกนอกลู่นอกทาง จักบ่ เฮาเป็นแต่ 3 ปี 4 ปี มันเป็น 5 แต่เฮาน่ะออกนอกลู่นอกทาง ตัวมันจักสิออกหรือบ่ออก เบิ่งไปเรื่อยๆ ออกก็ซ่างหีแม่มันเด้เนาะ แล้วเขาเห็นนิพพาน จักว่าล่ะ ตัวที่รู้นี่ก็บ่แม่นมีโตเด้ มันก็เว้าบ่เป็นเนาะ มันเว้าส่ำนั้น ส่ำว่าตอนน้อยๆ พวกเพ่งดวงอาทิตย์ เว้าส่ำนี้ จ่อเงี่ยงหูฟังมันก็บ่เว้า ห่วย มันเป็นแมงกับฝ่ามือใส่กันตัวบัดนี้ ผู้หนึ่งรอถ้าฟังอยู่ ปัวใส่แล้วก็แล้วไปเลยละบัด นั่นเว้าหลาย กูเบิ่งเอาเองก็ได้ตัว ภาษาส่ำนี้นั่นดอก นั่นแหละ มันสิมีเครื่องรักษาของพวกนี้ เหมือนกันกับหมู่พวกพระทัพพระมลบุตร พระทัพพระ บ่แม่นทัพพระมลบุตร พระทัพพระอิหยังล่ะ ลืมละ ที่อยู่ในท้องแม่ เขาเอาปะตักไปเจาะจี้ท้องแตก ข้างบาดนิ้วนี่ ฟงขึ้นไปข้างหญ้าคาไว้ จั่งซี้ บัดนี้ ปู่ย่าตายายเลี้ยงใหญ่ขึ้นมาแล้ว ไปเล่นกับเด็กน้อย มึงเกิดขึ้นแน่แท้ มึงคือเก่งแท้ เฉพาะมึงรอดตายนะ ขนาดพ่อแม่มึงตายเบิดแล้ว มึงก็ยังปานนี้นะ สลดใจปุ๊บ นี่คือธรรม นี่คือญาณ นี่จักบ่ ญาณเด้นี่ ญาณเฮ็ดให้เห็นอนิจจังทุกขังอนัตตา นี่ญาณตัวนี้ มันขึ้นมา มันคุ้มกันไว้แล้ว ฌานก็คุ้มบ่ให้เกิดอันตรายในความสิตาย ไฟบ่ไหม้ เห็นบ่ บัดเกิดญาณหยั่งรู้ขึ้นมาเองอีก นี่เห็นความเกิดดับในตัวเอง ในขณะนั้นนะ โกนหัวสามเทื่อ เทื่อที่สามบรรลุอรหันต์นี่เป็นนะ จั่งซั่นแหละ ว่าฝึกไปเถอะ มันบ่อยากเป็น มันบ่อยากฮู้ บาดมันสิเป็นมันก็เป็นเอาดอก คือเฮาบ่ต้องอยาก แต่ละคนนี่บ่ต้องอยาก เฮ็ดเป็นปกติ หรือเฮ็ดเป็นปัจจุบันขณะเอา ทางสิพ้นทุกข์มีหม่องเดียว นอกนั้นบ่พ้นจักหม่อง นิพพานเท่านั้น สิ้นอาสวะ หาอารมณ์ความรู้สึกในความยินดีพอใจบ่ได้ เบิด มีอันเดียว สะสมไปเรื่อย สิ่งที่สะสมแล้วบ่เป็นภาระ บ่หนัก คือบุญ คือความสงบ คือความเย็น ยิ่งสร้างบารมีมากเท่าใดก็ซ่าง ยิ่งเบา ยิ่งสบาย ยิ่งหาความดับเย็นไปเท่านั้น เท่านั้นน่ะ จั่งว่าแต่ละคน ทั้งเบิดนี่เฮาก็เนาะ ความบ่ประมาท คือจั่งเพิ่นบอกไว้ในโอวาทปาติโมกข์เนี่ย เห็นบ่ล่ะ สัตว์บกใหญ่ที่สุดคือรอยเท้าช้าง เห็นบ่ นั่นแหละ เพิ่นให้รวมว่า แต่รวมทั้งเบิดในชีวิตของคนคืออย่าประมาท แน่ จงทำจิตให้ขาวรอบ ปลอดจากอกุศล อย่าคิดถึงแนวมันเฮ็ดให้ตัวเองเร่าร้อนและกังวล อกุศลคือเร่าร้อนกังวล เบียดเบียนตนเองและเบียดเบียนผู้อื่น เมื่อเบียดเบียนผู้อื่นก็เบียดเบียนตนเอง สิ่งที่เป็นกุศลก็ไม่เบียดเบียนตนและไม่เบียดเบียนผู้อื่น แน่ ซั่นก็มีความอดทนเป็นที่ตั้ง แต่ขันติปรมังตโปติติขา นิพพานังปรมังวัฏันติ นี่แหม เป็นตบะอย่างยิ่ง เป็นเครื่องข่มจิตให้ห่างออกจากความยินดีพอใจ ข่มอารมณ์ตัวเอง ข่มบ่ให้มันทำตามใจ มันเป็นหนทางแห่งพระนิพพาน มันซั่นแหละ คือว่าเฮาก็อยู่นำกัน ก็อดเอานำแน่ แต่ว่าถ้าเวอร์นอกลู่นอกทางก็จั่งค่อยว่ากันนะ ถ้านอกลู่นอกทางก็อย่างหนึ่งดอก อันนี้เฮาต้องใส่ว่าอันนี้ควร อันนี้บ่ควรนะ บ่แม่นว่าสิย้านแต่บาปอย่างเดียว มันก็เว้าประจำอยู่เด้ บ่แม่นว่าสิย้านแต่บาปอย่างเดียว บ่ย้านเด้ เนาะ อันนี้เป็นโทษกับหมู่พวก อันนี้เป็นโทษกับธรรม เป็นโทษกับคน เป็นโทษกับธรรม เป็นโทษกับหลายๆ อย่าง มันมีในหั่นแหละ นั่นแหละคือ เขาคืออยากรู้ประวัติเณรนะโมแหละ บอกแล้ว บอกส่ำนี้แหละ บ่ต้องไปเอาอดีตชาติดอก พ่อกับแม่ก็หาก็เกิดนั่นดอกเนาะ เป็นหยัง เป็นนั่น เป็นนี่ เป็นหยังก็ซ่างที่แม่น เป็นหยังก็นั่งก็งออยู่นี่เนาะ นั่นแหละ ที่มาเป็นตั้ง 5 ปี มาคุมบวชตั้ง 5 ปีพุ้นเนาะ แต่จุ้ยเจ้าเคยคิดพ้อสิบวชบ่ 5 ปี จื่อได้อยู่บ่น้อ สึงเหลืองสางหลางนั่นแล้วนี่ บ่ได้มีดอก หาก็ว่าคิดได้อยู่แหละ จั่งซั่นแหละ มันบ่แม่นธรรมดาเด้ มันอยากออกจากกองไฟจากวัน ได้หาจังหวะ ไปเล่นนำหมู่เด็กน้อย เด็กน้อยเล่น ถืกตะลังแกนี่เห็นบ่ ทุกข์มันบีบคั้น เห็นทุกข์เห็นธรรม เข้าใจบ่นี่ ไปเล่นนำหมู่เด็กน้อย ถืกเขารังแก เบียดเบียน ตบตีเด้ นี่เอิ้นว่าทุกข์บีบคั้นให้เห็นความจริงของทุกข์พร้อม แล้วไปโรงเรียนเขาก็รังแก ผู้นั้นตี ผู้นี้ตี นี่เอิ้นว่าทุกข์ ทุกข์ตัวนี้ เพื่อสิตีลั่นขึ้นมา เพื่อให้เห็นธรรม เห็นความจริงนั่นน่ะ เนี่ย มันก็เป็นจั่งซั่น แม่นบ่ พยักหน้าโลดดอก เฮาบ่ได้เห็นนำมันดอก เดาไปจั่งซั่นแหละ มันย้านถืกด่า มันเลยพยักหน้านำเฮาซื่อเนาะ จั่งว่าบ่สมควรสิไปหาประมาท ดูถูกกล่าวตู่ใส่ร้าย หรือเอิ้นว่าตัวเองยังความประมาทให้เกิดขึ้นแล้ว เพราะคนประมาทคือหนทางของความตาย ตายจากความดี ว่าพวกเฮาเตือนกันอยู่เรื่อยๆ เบิ่งเจ้าของ เบิ่งเจ้าของ อย่าส่งจิตออกนอก ให้อยู่ในฮูดังมั่ง ให้อยู่ในอุณาโลมมั่ง ให้อยู่ในความรู้สึกแห่งกายนะ จุดใดจุดหนึ่งมั่ง คนที่ฝึกไปแล้วมันสิเข้าใจดอก บางคนมันมาขึ้นในกลางหน้าผาก ก็อยู่ในลมเลย ม่วนๆ อยู่ในโพรงจมูกเจ้าของ ถ้ามันเลยโพรงจมูกมันก็ขึ้นหน้าผาก เย็นลึกล้ำเข้าไปในกระดานหน้าผากเจ้าของเอง แต่คนมันก็ขึ้นมาในระหว่างหัวเฮาเอง หนึบหนาบ หนึบหนาบ คือเอามือซาวก็อยู่กับมัน ทำความรู้สึกอยู่กับตัวนี้ บางคนก็ลงท่ามกลางระหว่างอก หนึบหนาบ หนึบหนาบกลางอกเหมือนกัน บางคนเข้าใจดีแล้ว เคลื่อนย้ายได้ตลอด หรือทำคลุมทั่วร่างกายก็ยังได้ อันนี้คือตามลำดับของไผของมันเด้อ บ่แม่นว่าเป็นข้อจำกัด หรือว่าต้องอย่างนี้ บ่แม่น แล้วแต่มันสิเป็นกับไผ อันนี้ก็ไปแยกแยะเอาในส่วนของตนตั๊ว แยกแยะเอานั่นแหละ มันก็สั่งสมความตั้งมั่นมากขึ้น มากขึ้น คือฌานมันสิสั่งสมความตั้งมั่นของมันเอง จักว่าตั้งมั่นแน่วหนามั่นคง แล้วเกิดเป็นสมาธิตั๊ว อย่างน้อยๆ เฮาก็ปีติเกิดขึ้น แม่นบ่ เฮา ปีติ สุข สมาธิ ปัสสัทธิ จิตผ่อนคลายเบา เมื่อจิตตั้งมั่นเป็นสมาธิแล้ว มันก็เข้าสู่ความเป็นอุเบกขา จักว่าล่ะ จั่งซั้นแหละ มันก็ว่าง มันก็ว่างไปของมันเอง ปล่อยโดยบ่ได้ปล่อย เห็นอีหยังก็แค่นั้นเองบัดนี้ เขาสิคุยกันเรื่องนั้นเรื่องนี้ก็รู้ไปอยู่กับเขา แต่ว่าบ่มีอารมณ์เข้าไปนำเขา เขาเว้าเขาถามก็เว้าไปนำเขาอยู่ หังเว้าเป็นกลาง บ่เข้าข้าง เป็นจั่งซั้น คำเว้าที่บ่มีเจตนา เป็นคำเว้าที่บริสุทธิ์ จักว่า ด่าก็ด่าบ่มีเจตนาเด้ โคตรพ่อโคตรแม่มึงบ่มีเด้ จักบ่ล่ะ แต่ว่าสิเข้าใจบ่เข้าใจก็ซ่างแม่มึงคือกันเด้เนาะ จั่งซั้นแหล้ว แล้วแต่เด้ นั่นแหละ ฝึกไปมันจั่งสิ อันใดที่เฮาเป็นเอง นั่นแหละความรู้แจ้ง อันใดที่เฮาบ่ได้เป็นเอง แม่นเว้าจั่งใดก็ซ่าง บ่จริง เข้าใจบ่ล่ะ เว้าถูกแต่บ่จริง ฟังดีๆ เว้าถูกคือเพิ่นเว้า แต่ว่าตัวเองยังไม่รู้ความจริง ยังไม่เข้าถึงความจริง เห็นบ่ซั่น แล้วคนตำบักหุ่งนั่นมีสูตรเนาะ เว้าถูกเบิดทุกสูตรนั่นน่ะ เห็นบ่ล่ะ อันพวกเขาขวดมาใส่ถ้วยหย่ำกิน พี้เด้คนรู้จริง พวกเขาหย่ำกินพี้เด้ อันผู้เว้า เพียงใดล่ะ เจ้าของก็บ่กิน เพียงใดแซ่บบ่ แซ่บอยู่ นั่นเห็นบ่ล่ะ เจ้าของก็บ่ทันได้กิน เข้าใจบ่ล่ะ นั่นเห็นบ่ล่ะ แซ่บบ่ล่ะบาดนี่ เจ้าของก็บ่กิน นั่น นั่นแหละ อิหยังก็สู้เฮาเป็นเองบ่ได้ดอก นะ คำว่าปัจจตัง ก็รู้ในเฉพาะเจ้าของเอง เบิ่งการอธิบายยังต่างกันเนาะ จั่งซั้นแหละ นั่นแหละ สั่งสมไว้ สั่งสมสิ่งทั้งหลายเหล่านี้ บ่หนัก เบา เย็นสบาย สงบระงับเบิด สั่งสมบุญ สั่งสมบารมี สั่งสมการให้ทาน ทานแล้วจะไปทานให้มันหนัก อย่าไปแลก อย่าไปหวังผลนั้น ทานจะมีจิตหวังในผลนั้น ทานอย่าไปสั่งสมในความอยากได้ ก็ทานแบบนั้น ทานเพิ่มทุกข์ มันหนัก ทานขาดออกไปเลย ไปเลย ก็บ่หวังหยัง บ่จะเป็นหยัง อยากได้หยัง เนี่ย เบาเด้อล่ะ มันบ่คิดพ้อ นั่น บุญนั่น ทานนั่นใช่ผลเมื่อเราลืมเด้อ พวกเจ้าบ่ลืมมัน พวกเจ้าเอาความคิดไป จักบ่ล่ะ คือจั่งนั้น สาธุเด้อ ผู้ข้าถืกลอตเตอรี่ ซั่น มันจ่อเด้บัดนี้ บางทีจ่อมื้อนี้เลขออก จ่อสิซื้อเลขว่ากูไปทานนั่นไว้นี่แล้ว แม่นบ่ล่ะ ความคิดนี่ขวางเบิด หนักอึ้งเบิด จั่งซั้นตั๊ว พวกเขาบ่ได้สนใจ บ่ได้สนใจนี่ เขาทานแล้วทานไปจนเกิดความเคยชินเป็นของว่างไปแล้วในการให้ทาน จั่งซี้ บาดเขาสิได้ บ่ได้อยากซื้อ คนนั่งบังคับก็มี บางทีเกิดความเมตตาสงสาร ไผบุแล้วถือมาให้ สมมุติว่าเป็นลอตเตอรี่ก็ดี โอ้ย บ่มีเงินค่ารถ ซื้อซอยแหน่ ขอจัก 50 บาท เอาดอก เอาก็มี ถืกก็มี นะ นั่นแหละ เมื่อเราลืม จั่งซั้นแล้ว มันก็เป็นของมันเองนั่นแหละ และทุกๆคนที่ว่านี่ คนถ้าบ่มีคุณธรรม บ่อาจสามารถสิอยู่ในวงการต่างๆ บ่อาจสามารถสิใน สมมุติว่าเป็นข้าราชการจั่งซี้ แต่บ่มีคุณธรรมค้ำจุนเอาไว้นี่ ไปเร็วๆเด้ เพราะมีแต่ความเห็นแก่ตัวกับเห็นแก่ตัว เบียดเบียนรังแกเอาหมู่ ยิ่งมีอำนาจมากเท่าใด ยังเห็นเลวได้มากได้เร็วพร้อม จักบ่ ชั่วช้ากับชั่วเร็วมันต่างกันเด้ ชั่วช้า ชั่วน้อยๆ ค่อยสะสมไปเรื่อยๆ มันเลยได้ให้ผลช้า แต่ว่าชั่วเร็วนี่ติ มันมีอำนาจใหญ่ บังคับเอา บังคับเอาติ จั่งซั้นแหละ มันเลยเห็นผลเร็ว เลยเรียกว่าชั่วเร็ว เนาะ แต่ชั่วช้านี่ทำชั่วไปเรื่อยๆ ไปช้าๆ ไปทีละน้อย แต่ชั่วเร็วทำบักใหญ่ ทำหนักๆ ก็เห็นผลเร็วล่ะ นั่นแหละ หลายๆ อย่างที่พวกเฮาควรน้อมเข้ามา คนเฮาสิเคารพนับถือกันนี่ บ่ได้นับถือนำยศถาบรรดาศักดิ์และอำนาจตำแหน่ง หรือความร่ำรวย หรือความมีการศึกษาสูงเด้ นับถือเพราะการได้แบ่งปันผลประโยชน์ซึ่งกันและกัน โดยไม่หวังสิ่งใดตอบแทนเด้ เฮาสิระลึกนึกถึงกันเด้ มันเลยยอมรับ แม่นผู้นั้นสิเกษียณไปแล้วก็คิดถึงเด้ เป็นจั่งซั้น ผูกพันในความดี ดีกว่าผูกพันในความเลวเนาะ นั่นแหละ พวกข้าราชการ พึงสำรวมระวังในตนเองแน่ ยศถาบรรดาศักดิ์มันบ่ได้กันตายให้เจ้าเด้ ตำรวจน้อยยิงถิ่มก็ได้เด้ แต่นิสัยบ่ดีเนาะ มันบ่ได้มีกฎหมายกันลูกปืนเด้ เนาะ กฎหมายกันตาย กฎหมายกันปืนบ่มี กันป่วยก็บ่มี ว่ากันผู้พิพากษานะ มันคือบ่พากันออกกฎหมายกันแก่เนาะ กันป่วย กันตายเนาะ ออกให้เจ้าของก่อนที่อันดับแรก จั่งซั้นตั๊ว ข้าราชการ อย่าเข้าใจว่าเจ้าของมีอำนาจเด้อ อำนาจนั้นกันตายบ่ได้เด้ แม่นบ่ซั้น กันตายกันตกจากตำแหน่งบ่ได้ดอก ความดีเท่านั้นสิเป็นเครื่องป้องกันเฮา เป็นมัคคะสิทธิฌาน เป็นมัคคะสิทธิญาณ เหมือนทางธรรมก็คือกันนี่นะ เด็กน้อยๆ บ่ทันรู้จักหยัง มันอธิบายบ่เป็นซื่อ พวกข้าราชการคือกัน สร้างหนทางป้องกันตนเองไว้ โดยความเห็นถูกต้อง โดยชอบธรรมตามความเป็นจริงตั๊ว ตัวเฮาเองก็ยังยอมรับบุคคลผู้ใดผู้หนึ่ง ที่เขาเป็นคนดีจริงๆ แม่นบ่ซั้น แล้วตัวเองอยากให้ผู้อื่นยอมรับ ก็ต้องทำตัวเหมือนเนติแบบอย่างของคนผู้นั้น ของคนดี ช่วยเหลือแบ่งปันโดยไม่หวังสิ่งใดตอบแทน เล็กๆ น้อยๆ อภัยให้กัน หรือบ่มีนั่นนี่ก็เอาให้เท่าที่เอาให้ได้ จักว่าล่ะ ไปจั่งซั้นตั๊ว ให้คำปรึกษา พวกตำรวจจั่งซี้ เห็นเขาขี่รถบ่มีทะเบียนมั่ง หรือนั่นนี่ บ่ใส่หมวกกันน็อกมั่ง เตือนซะก่อน เตือนเขา เตือนว่าจั่งซั้นจั่งซี้ ก็บอกไปในทางหวังดีนั่นแหละ ออกจากความจริงใจ ตัวนี้สำคัญนะ ถ้าออกจากความจริงใจและบริสุทธิ์ใจนี่สำคัญมาก มันสัมผัสกันได้อยู่เด้ เว้าด้วยความจริงใจ กับเว้าด้วยอำนาจ เว้าด้วยข่มขู่ มันออกบ่คือกัน นั่นแหละ วันนี้มันทางนี้ เวลาเจ้าตกทุกข์ได้ยาก เอาเท่านั้นตัวนี้แม่งแล่นซอยเด้ เนาะ บัดนี้เว้าข่มขู่ข่มเหงเขา เอาเท่านั้นตัวนั้น โอ้ย อดสว่าแม่งตายนี่แม่เลย แม่นบ่ล่ะ จั่งซั้นแล้ว แหละ ถ้าอยากพัฒนาประเทศนี้ หรือโลกนี้ ให้พัฒนาทางคุณธรรม ความพัฒนาสูงสุดของโลกคือเมตตา รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น ไม่คิดเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์นั่นเอง กรุณาคือการเข้าไปช่วยเหลือ แบ่งปันในสิ่งที่ตัวเองมี ของสำคัญบางอย่าง บ่แม่นว่าคนรวยต้องมีทุกอย่าง ของสำคัญบางอย่าง คนจนก็ซอยคนรวยได้เลยล่ะ คนรวยหังซอยคนจนได้มาก บาดนี้ แต่มีโอกาสก็ซอยเหลือซึ่งกันและกัน แต่แนวความมุทิตาร่วมกัน หมายถึงยินดีร่วมกันในการกระทำคุณงามความดี อย่าอิจฉา อย่าริษยาซึ่งกันและกัน ความริษยานี่ทำลายตนเองก่อนหมู่ เป็นยาพิษ จักว่าล่ะ เป็นยาพิษทำลายตนเด้อ และหลายๆ อย่างเฮาบ่อาจสามารถที่จะซอยได้ดอก วางจิตเป็นกลางให้มันเป็นก็ นั่นแหละ บ่มีอิหยังที่สิปกป้องคุ้มครองเฮาได้เท่ากับคุณธรรมความดีของเฮาเองดอก และอย่าลืมคำว่าสัจจะต้องเป็นจริง หลอกลวงคน หลอกลวงคน เสแสร้งแกล้งทำ คนมันบ่ดีจริง มันแกล้งบ่ได้นานดอก บ่พอเดือนดอก ออกลายคือเก่าเนาะ ลายกับแก้ มันว่าซั่น เดี๋ยวก็ตก ตก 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 คือเก่า จั่งซั่นแหละ เนี่ยจั่งว่า แล้วความดีทั้งหลายมันบ่ไปไสล่ะ มันก็มาปกปักรักษาเจ้าของเอง เห็นบ่ซั่น ที่เพิ่นเอิ้น เลยเกิดกลายเป็นบุญญาฤทธิ์ เห็นบ่ คือเด็กน้อยนี่มันบ่ทันได้มีฤทธิ์มีเดชหยังดอก แต่ว่าคุณธรรมความดี คือว่ามันเฮ็ดไว้แต่หลายชาติก็ซ่าง เดี๋ยวจนมาถึงตอนนี้ สังเกตเบิ่งว่าเด็กน้อยตกเฮือนบ่ค่อยเป็นหยังเด้ เนาะ ตกเฮือน รถชน หรืออันใดอันหนึ่งอะนะ ที่เป็นอุบัติเหตุนะ บ่ค่อยเป็นหยังเด้ มันก็ลุกแล่นโลดเนาะ จั่งซั่นเด้ ตกต้นไม้มัน เด็กน้อย จั่งซั่นแหละ นั่นแหละ มันก็มีคุณเป็นบุญญาฤทธิ์ควบคุมเขาไว้ ก็เขาบ่ทันได้มีหยัง แต่พวกตายก็ตายเลยอยู่ดอก ตายเลยเด้ แต่บ่เป็นหยังก็บ่เป็นไปเลยไง ลักษณะนั้นเรียกว่าบุญญาฤทธิ์ บ่หาแต่เทียบรุ่นใหญ่ๆ รุ่นหมู่พระสีวลีก็ได้ดอก พระสีวลีอยู่ในท้องแม่ 7 ปีพุ้นตั๊วเนาะ มันเป็นเรื่องที่วิทยาศาสตร์บ่เข้าใจ เขาบ่เชื่อดอกเนาะ อันมันฤทธิ์แห่งกรรม อันนั้นบาปยาฤทธิ์ อันนั้น เมื่อมันมีบุญญาฤทธิ์ มันก็ต้องมีบาปยาฤทธิ์คือกันเลย ฤทธิ์แห่งบาปคือกันนะเว้ย จั่งซั่นแหล้ว เกิดบุพกรรมไปล้อมเมืองเขาไว้ 7 ปี 7 ปี 7 เดือน 7 มื้อ ก็เลยคาอยู่ในอันคันธพะนรกนั่นแหละ นรกในครรภ์ นรกในท้อง จนว่ากรรมมันเบิดเด้นั่น มันสิ้นซึ่งกันและกันแล้ว มันคลายออกมาแล้วก็ออกได้ตั๊ว พระพุทธเจ้าเพิ่นก็เว้าตามญาณของเพิ่น แม่นบ่ล่ะ ไปหาผู้นั้นผู้นี้ก็บ่เว้าอิหยัง บัดมาหาพระพุทธเจ้าแม่นแล้ว เพิ่นก็รอเวลาคือกัน เพิ่นบ่ไป ตอนนี้กูบ่ไป มันบ่ทันออก เพิ่นฮู้เด้ เพิ่นฮู้กรรมเด้ซั่น เนาะ เพิ่นก็เลยเว้าไปตามญาณที่เพิ่นรู้แหล้วเนาะ ตอนบ่ทันออกกูบ่ไป หัวดีอยู่เด้เนาะ นั่นแหล้ว บัดตอนออกก็ว่า ลูกก็ ลูกในครรภ์ตลอดทั้งก็จงมีความสวัสดี ออกตั๊ว พ่อเพิ่นได้ไปถามพระพุทธเจ้า จักบ่ล่ะ มันก็ถืกมื้อพอดี ตอนนั้นคือบ่ไปถามก่อนหน้านั้นเนาะ แม่นบ่ นั่นแหล้ว เพิ่นหัวดีว่าซั่น นี่แหละ เพิ่นรู้จักอดจักทนจักรอ และรู้จักการ จักเบิ่ง จั่งซั่นตั๊ว เพิ่นบ่มั่วเด้ จั่งซั่นแหละ พุทธเจ้าเว้าสิ่งใดที่บ่เป็นไปตามญาณอย่างรู้บ่มี แล้วก็เว้าหนึ่งบ่มีสองพร้อม คำใดเป็นคำนั้น เป็นเอกานามจริงตลอด หนึ่งบ่มีสอง คือพุทธเจ้านั่นแหละ เพิ่นว่าพวกเฮา ยากนักหนาเด้ สิมาพ้อแบบนี้เนาะ สมควรที่เฮาควรระมัดระวังความคิดเจ้าของ เพราะคำว่ากรรมนี่เกิดจากจิต ความคิด จิตเจตนานั่นแหละ เฝ้าระวังตัวนี้ เป็นของระวังง่ายๆเด้ ของอยู่ในตัวเองเด้ เนาะ เป็นของที่อยู่ในตัวเองนี่แหม บ่แม่นผู้อื่นถือไว้เด้ ความคิดเฮาแหม เนาะ แต่ของเด้ ถือไว้ กอบกุมกำมันไว้อยู่นี่แต่เกิด แต่ก่อนเกิด จั่งซั่นแหล้ว นั่นแหละ เป็นสิ่งที่ควบคุมง่ายๆ คนเฮาบ่มักให้ผู้อื่นมาบังคับดอก แต่เฮารู้เช่นนี้แล้ว เฮาคือบ่บังคับตนเอง จิตในจิตก็แสดงว่าสติต้องกำกับจิต ควบคุมความคิดของเจ้าของอยู่ในฮูดังนั่นแหละ อยู่ในลมหายใจมั่ง อยู่ในอุณาโลมมั่ง อยู่ในความรู้สึกแห่งกายมั่ง เนี่ย เฮ็ดจั่งใดเฮาก็บ่รอดตายนะ ความตายเป็นของเที่ยงแท้แน่นอน แต่ว่าสิบ่แน่นอนจักสิตายยามใดเท่านั้นแหละ แต่ว่าตายแน่นอน ความแน่นอนที่สุดคือความไม่แน่นอน เนาะ จั่งซั่นแหล้ว แต่ที่แน่นอนคือต้องตายแน่ๆ ตายเมื่อไหร่ไม่รู้ ถ้าเฮา การนึกถึงความตายกับอุปสมานุสตินิพพานอยู่เฉียดๆกันหนึ่งเด้อ อยู่ใกล้ๆกันหนึ่งเด้อ อุปสมานุสตินี่ นั่นแหละ ระลึกเบิ่ง เวลามันสิสูน เวลามันสิโมโห หายใจเข้าลึกๆ กั้นไว้ซะก่อน วิธีหยุดความโกรธแบบเฉียบพลัน หายใจเข้าลึกๆ เหลือบตาเบิ่งปลายดังเจ้าของ แล้วหายใจเข้าลึกๆ กั้นกึกไว้ ใจสิขาด มันនឹងผ่อนออกมาเองดอก ในขณะนั้นมันหยุดแล้วเด้ หยุดโมโห เอาจักสามดอก หายใจเข้าลึกๆ กั้นไว้ เหลือบตาเบิ่งปลายดัง กั้นไว้สักสามเทื่อมันก็เซาดอก ไป นั่นแหละ ให้ลึกๆ บัดนี้ก็ คน มันสิเกิดดอก ธรรมะ ความจริง ความรู้ อิหยังต่างๆ หากินซ้ำตายซื่อๆ ยังสิกระดอแท้คนนะ เนาะ เท่านั้นแหละ คือผิดกันเรื่องแดนไฮ่แดนนาจั่งซี้ล่ะ เสาโยกไปก็เอากันคือสิเป็นสิตายเนาะ มันธรรมดาเด้ งองๆ แงงๆ ให้แม่นเราเป็นหยัง มันได้หลายๆ มันสมน้ำหน้ามันน่ะ มันเมื่อยเฮ็ด มันซั่นแล้ว หลายอย่าง น้ำตกใส่คาใส่กัน น้ำขี้ฉีกไหลใส่กัน น้ำฝนไหลใส่กัน หวงสิ่งหวงของ บักม่วงกระดัง บักหุ่งป้อ บักเขียบหลอด หวง เนาะ หน่อไม้หน่อมัน หวงฮอดแม้กระทั่งว่า ของที่เป็นสาธารณะ เห็ดอยู่ในป่า สัตว์อื่นๆ คือต่อจั่งซี้ ไปหาไว้ แต่เอาด้ายมาผูกไว้บัดนี้เนาะ ผูกถุงว่ากูจองแล้ว ปานว่าเลี้ยงมันเลย จั่งซั่นแหละ บัดนี้มีผู้มาเอาไปก็ผิดกัน ฆ่ากันก็ได้ เงิน 10 บาท แต่เงินบาทหนึ่งก็ฆ่ากันเด้ เนาะ ฆ่าตายมันหลายๆ โลด มันจั่งบางแหน่จักหน่อยเนาะ ถ้าสิเว้าเรื่องอจินไตย เรื่องผลของกรรมที่เกิดก่ออันยาวๆ แหน่ ก็คือเฮาเห็นสงคราม สงครามรัสเซีย สงครามยูเครน สงครามฮามาส สงครามอิสราเอล คนพวกนี้ล้วนแล้วแต่เคยทำลายกล่าวตู่ใส่ร้ายอริยะเจ้าทั้งหลาย บุคคลผู้มีศีล บุคคลผู้ทรงฌาน บุคคลอันเป็นอริยะโสดาบันขึ้นไป บุคคลผู้กระทำประโยชน์ต่อโลก พวกนี้รู้จักบ่นี่ กล่าวตู่ใส่ร้าย สารพัดที่เบียดเบียนให้เพิ่นต้องได้รับความลำบาก สารพัด สัตว์ทั้งหลายในโลกนี่ เว้าตามพุทธวจนะคำพุทธเจ้า ที่จะไม่เคยเกิดเป็นญาติสายโลหิตกันเลย ไม่มีเลย และที่จะเคยเกิดเป็นพ่อเป็นแม่ หรือเป็นผัวเป็นเมียกันก็ไม่มีอีก แล้วแต่วาระของมัน จักวาระ และสัตว์ทั้งหลายในโลกที่บ่เกิดมาพบพระพุทธศาสนาก็บ่มีเหมือนกัน แต่ว่าพวกเจ้าไปทำลายอีหยังไว้ ด้วยความเห็นแก่ตัวบ่ ด้วยความหยังก็แล้วแต่ นั่นแหละ นั่นคือเศษกรรมมัน แล้วก็หาทางพ้นนั่นยากที่สุดอีก ที่เขาอดอาหารนั่นบ่ กั้นบ่ให้รถไปส่งอาหารจั่งซี้ เขาสงครามกันนั่นบ่ กล่าวตู่ใส่ร้ายให้เพิ่นเดือดร้อน ให้เพิ่นย้ายที่อยู่อาศัย ตัวเองก็ได้ย้ายที่อยู่อาศัย คิดเบิ่งดีๆ เด้อ นี่ก็เป็นอจินไตยอันหนึ่ง แต่ว่าสินำมาเว้าให้ฟังว่า ล้วนแล้วแต่เป็นสิ่งที่เขาทำไว้แล้ว ต้นกรรมมันอยู่ไส ต้นกรรมคืออยู่ในนรก หมายถึงเขา อันนี้เขามารับเศษกรรมเด้นี่ ปลายมันนี่จักยามใดสิพ้นเหมือนกันเด้ ปลายมันนั่นเรียกว่าเศษกรรม แต่ละมื้อแต่ละเว็นต้องแล่นหลบลูกปืน ต้องแล่นหลบระเบิด ต้องหิว ต้องร้อน ต้องหนาว เห็นบ่ เลยเฮ็ดให้ผู้ทรงประโยชน์แก่โลกได้รับความลำบาก ตัวเองลำบากยิ่งกว่าล้านๆ เท่า เท่าไหร่โกรธเด้ จั่งซั้นแหละ นั่นแหละคือเฮาเห็นนั่นแหละ แล้วก็เวลาถืกกล่าวตู่ใส่ร้าย บ่ พวกบางพวก เวลาเขากล่าวตู่ใส่ร้ายกัน เชื่อเร็วๆ แล้วบางคนก็ถืกเอาก้อนหินดึก ก้อนหินเฟี้ยง จนตายก็มี นั่นแหละ เพราะว่าไปกล่าวตู่ใส่ร้ายเพิ่น บัดนี้ตัวเองถืกใส่ร้าย คนเชื่อเร็วๆ เด้ ปั๊บ โลดเด้ แล้วก็เป็นคนหมู่มากอีก แล้วก็จับมัดลงโทษ แล้วก้อนหินฟาดเอาจนตาย เป็นฟาดผู้เดียวเด้ ผู้ละก้อน ผู้ละก้อน ฟาดไปฟาดไปจนตาย นี่ ล้วนแล้วแต่เป็นสิ่งที่ตัวเองทำไว้ล้วนๆ และยิ่งไปทำกับบุคคลผู้มีคุณต่อโลกนี่หนัก บ่ซั่นสิว่าบ่ พวกใดที่เคยปรามาสพระพุทธเจ้าหรือผู้ทรงฌานก็ซ่าง เอาพระโพธิสัตว์นี่ 700 พุทธเจ้า ต่ำๆ เบาๆ เรื่องขี้หมาเนาะ สมน้ำหน้า แม่นบ่ล่ะ บ่มีปัญญาหลาย ว่าแต่ของเก่ง บัดนี้ก็ไปเกิดพวกนี้ เมื่อได้เกิดเป็นมนุษย์ จะเรียกว่าเป็นสัตว์เดรัจฉานก็เป็นมาพอแฮงแล้วเด้อ นรก เปรต สุรกาย เดรัจฉาน ก็เป็นหมาที่ถูกกล่าวตู่ใส่ร้ายเหมือนกัน บ่ได้ลัก แต่ว่าเขาว่าหมาตัวนั้นลัก เข้าใจบ่นี่ หมาตัวนั้นละ ตัวนั้นแหละ ไล่ตีงงเหงจนตาย แล้วก็เวียนอยู่ในหั่น บางทีก็ลงนรกใหม่ แล้วก็ขึ้นมาเป็นเดรัจฉานใหม่ แล้วก็เป็นหมาพิการพร้อม ก็มีบัดนี้ สารพัดเด้นี่ จักบ่นี่ บัดนี้มาเป็นคนบัดนี้ ก็โดนกล่าวตู่ใส่ร้ายเหมือนกัน จั่งซั้น บางทีก็เป็นคนพิการ คนพิการเฮาเห็นเขาตบเขาตีกัน เฮาเหลือตนเนาะ เห็นบ่ เขาตีคนพิการเนาะ ปากงงๆ ง่างๆ แต่ตัวมันเองก็เอาบ่ได้ดอก แล้วเฮาเห็นคนผู้หนึ่งมาเตะเอา เตะเอา เตะเอา ในเฮาเห็น เฮาเหลือตนเด้ สงสารเนาะ แต่ว่าเฮาไปเบิ่งต้นเหตุ โอ้ ต้นกรรมของมันน้อยไป กูบ่เฮ็ดให้ตายเร็วปานนี้ เข้าใจบ่ล่ะ น้อยไป ถ้าเป็นกู กูจะทรมานจน 3 เดือนพุ้น หรือให้จนตายเอาเองนะ น้อยไปนะ บางทีเขาไปเฮ็ดใส่พระพุทธเจ้า จักบ่ล่ะ เฮ็ดใส่พุทธเจ้า พุทธเจ้าบริสุทธิ์อยู่แล้ว ไปซ่อยเหลือคนอีก นั่นแหละ จึงบอกว่า ถ้าเฮาไปเห็นต้นเหตุของกรรมปึ๊บ นั่นก็เลยน้อมเข้ามาสู่ความปล่อยวางเอา หมายถึงอุเบกขา สำหรับเฮาเห็น นั่นแหละ บุคคลทั้งหลายเหล่านั้น แม้นไปเกิดเป็นมนุษย์แล้วเด้อ บัดนี้เด้อ คนที่ทำร้าย คนที่มีคุณต่อโลก มีพระพุทธเจ้าเป็นต้น มีพระสงฆ์สาวก มีผู้ทรงฌาน มีทรงศีลก็ว่าไป เรียกว่ามีคุณต่อโลกเบิดนั่นแหละ แต่ประเภทสละออกแล้ว เข้าใจบ่ล่ะ ไปเกิดในสถานที่เป็นสัตถันตรกัป นั่นเรียกว่าสัตถันตรกัป บ่แม่นกัปใหญ่ๆ แบบนั้น แต่ว่าเป็นกัปมนุษย์ เข้าใจบ่ หนึ่งช่วงอายุ 120 ปีมีสงคราม เรียกว่ากัณฑ์ก็ได้ สัตถันตรกัณฑ์ เพราะภาษามันเพี้ยนมาหลายแล้ว อยู่ในยุคที่มีสงคราม สงครามต่อเนื่องกัน เห็นไหม สัตถันตรกัณฑ์ หมายถึงยุคที่มีสงคราม หลังจากสงครามแล้ว โลกันตรกัณฑ์ เป็นโลกต่อไปเลย เห็นบ่นี่ แล้วก็หลังจากโลกแล้ว ทุพภิกขันตรกัณฑ์ อดอยากแห้งแล้ง จั่งซั้นแหละ บัดนี้ บาปกรรมทางปัญญามีตรงใดอีก ดีขึ้นมาแน่ ก็คือพวกเอธิโอเปียเนาะ พวกอัน เขา ป่าหยังก่อน อเมซอนเนาะ แผ่นดินของเขาคือเฮา มีความสมบูรณ์ น้ำท่าสมบูรณ์ดี ทั้งน้ำจืดเค็ม ปลาก็ใหญ่ สัตว์ก็หลาย แต่ไม่มีปัญญาหาเลี้ยงชีพ ต้องแล่นไปหาขุดเจาะกินเปลือกไม้ รากไม้ หรือหัวมัน มาปั้นน้ำกินใส่ปาก จักกะละ สาบมุนๆ ซื่อว่าสิได้กินน้ำ ขวัดเอามาจากทะเลทรายเด้ สาบมุนๆ แบบมาปั้น เสื้อที่หยดใส่ในโป่งมือมาแพงเด้ ก็อยู่ได้บ่ตาย แต่ว่าอดหิวอยากอยู่ซั่น นี่แหละเป็นอจินไตยอย่างหนึ่งเด้อ ที่นำมาเว้าให้ฟังนี่ เมื่อเอาคนอีสานเฮาไปเบิ่งแม่งบ่ตายเบิดโลด อนาคอนดาก็เลย เนาะ อีกัวน่าขี้กระทางใหญ่ ว้าย ก้อยแล้วเนาะ ตาสินเฮา ปลาพิรัญญา กูเฮ็ดปลาแดก มึงสิมีหลายปานใด กูมีวิธีเอาก็แล้วกันนา เนาะ มึงมาแผ่แถวประเทศไทยนี่ เนาะ มันคือบ่กล้ามา ปลาตังก้ามันก็ดับนำพวกคนลาวเฮานี่เด้ ตั๊กแตนปลาตังก้า พู้น เพิ่นอุตส่าห์บินมาจากขั้วโลกเหนือ เนาะ ดับเบิดจนได้เลี้ยง เบิ่งดู มันซั่นแล้ว นี่แหละบาปกรรมพวกทุปัญญา พวกบ่มีปัญญาเด้อ อย่าหาเฮ็ด ตั๋วคน เว้าความถูกเป็นความผิด จักบ่นี่ พวกนี้ รวมๆ อยู่ในกันนั่นแหละ เป็นคนที่กล่าวตู่คนโดยถ้อยคำบ่จริง อันใดที่ว่าจริงก็ว่าบ่จริง จักบ่ เปลี่ยนแปลงคำสอนบ้าง จั่งซั้นแหละ บ้านเมืองเขาอุดมสมบูรณ์เด้ เขาปลูกบักหุ่งก็ได้คือเฮา ปลูกของมันแจ่วมื้อนี้ ตอนนี้ได้รับความรู้จากพุทธศาสนาเข้าไป เริ่มหากินเป็นบ่นี่ หลวงพ่อธรรมรักขิตะเข้าไป เริ่มแล้ว แล้วก็ได้การสนับสนุนจากในหลวงรัชกาลที่ 9 เฮา สนับสนุนพาปลูกบักหุ่ง พาปลูกมันแจ่ว ตั้งแต่กี้นอนก็นอนแบบนี้ ย้านบ่เอาหัวลงดิน ย้านแผ่นดินปิ้น เดี๋ยวนี้ก็นอนพื้นธรรมดาแล้วเด้ล่ะ นอนค้ำหัวเด้ แต่ว่าล่ะ นอนมาแต่เกิดเด้พวกนี้ จนว่าชิน โอ้ย ตอนนี้ได้ความรู้จากพุทธศาสนา หลวงพ่อรักขิตะกับในหลวงรัชกาลที่ 9 เฮาไปให้ความรู้ เลยเริ่มเฮ็ดนั่นเฮ็ดนี่เป็น ยังตั้งแต่ก้อยอูฐ เพิ่นบ่พาเฮ็ดเลย ก็จะรู้จักวิธีกินอีกัวน่า เอาคนอีสานเฮาไป เรียบร้อยเบิด งูสิงบ่ อนาคอนดา มันสิใหญ่ปานใดมา กูสิซั่วให้เบิ่ง งูรุ่นใดมา ปลาพิรัญญามา เฮ็ดปลาแดก เนาะ เอาปลาหมอคางดำคือบ่มาภาคอีสานนี่ เนาะ มันย้านมันดับ แม่นบ่ซั่น แปลกประหลาดบ่ซั่น แล้วคนมีบุญ จักว่าคนอีสาน แต่ขี้ข้างคากูก็เฮ็ดกินได้เด้ เดาะ ก้อยงัวขั่วกะปอม เฮ็ดได้เบิดเด้ มันมีเส้นตายเส้นหยังก็เอาออกเป็นเด้เนาะ ปลาเป้าเขายังเอาออกกินเป็นเด้ ว่ามันเบื่อมันเมาไหมเนาะ แล้วอย่าลืมคนอีสาน ต้นตระกูลพุทธศาสนาส่ำตัว จักบ่ล่ะ มีปัญญามาแต่ไหนแต่ไรแล้วแหละ น้ำปลาก็เอาจากปลาแดกตัว แม่นบ่ซั่น ผู้ใดล่ะเป็นผู้เฮ็ดก่อนหมู่ เพราะมันคนพวกนี้บ่เฮ็ด นั่นแหละ จั่งว่าจงภูมิใจ ว่าเฮานั่นลูกพระพุทธเจ้าคักๆ นี่แหละ พื้นที่ของเขานะ กระแตเขาก็บ่กล้ากินเนาะ มาเบิ่งแหน่ กูสิลาบท่าน บ่าง บิ่ง อีเกีย บ่ค่อยมีในภาคเฮา มันเป็นหยัง มีความรู้หลาย หาเฮ็ดกินได้เบิดเด้ แซ่บอยู่เด้ ทอดอีเกีย คือซั่นแหล้ว นั่นแหละ พอปัญญาทั้งหลายที่ไหลออกมานี่ เฮาก็อาศัยพระพุทธเจ้านั่นแหละ เพราะซั่นเอิ้นว่าเจ้าแห่งผู้รู้บ่ ยอดแห่งความรู้ เจ้าแห่งผู้รู้ รวมอยู่ในหั่นเบิดนี่ งูทุกชนิดกินได้เบิด บ่เหลือ แหม เพิ่นบ่ได้ห้ามคนเด้ล่ะ เพิ่นห้ามพระ แม่นว่าซั่น เพิ่นห้ามพระ งูมันมีอาฆาต ต้องไว้ใส่ หมามื้อนี้เหมือนกัน ได้กิน เสือเหลือง เสือโคร่ง เสือดาว พวกช้างมื้อนี้ เห็นบ่ล่ะ หมีมื้อนี้มันมีอาฆาตเด้ มันนำฆ่าเด้ นั่นแหละ แต่คนเพิ่นบ่ได้ห้ามเด้ล่ะ ก็บ่เห็นว่าเนาะ เอาคนอีสานไปจักหมู่บ้านหนึ่งนะ อเมซอนย้านดับอยู่ อีกัวน่ามันสิยังพอโตบ่บุ จั่งมีแต่โตใหญ่ๆ บัดนี้เนาะ แต่ขี้กะปอมอยู่บ้านเฮามันก็หายากบ่แฮงแล้ว ปอมกะแดงก็ดี ก็อยากหัวตัว นั่นแหละ แม่นเขาเอาหนังสือมาส่งบ่วะ นั่นนะ เบิดไปเบิ่งติ เดี๋ยว หรือไผก็ได้ เขาเอาหนังสือมาส่งบ่ นั่นมาแล้ว ไปเบิ่งผู้ใดผู้หนึ่งไป พูดถึงว่า พวกเฮาอย่าประมาท อย่าไปหาดูถูกนั่นนี่เถาะ เป็นหยังเฮาคือย่างก้มๆ ย้านเหยียบมื้อนี้แหละ ย้านเหยียบมดดำ ย้านเหยียบมดแดง แม่นบ่มีเจตนา บ่บาปหยังดอก แต่ว่ามันก็รักชีวิตของมันเหมือนกัน ก็เลยบ่เฮ็ด จั่งซั้น ย่างก้มพุ้นก้มพี้ บางทีก็ย่างเย่งไว้พุ้นเย่งไว้พี้ ก็บ่อยากให้เขาตายโดยเขามีอาฆาต เฮาบ่ได้เจตนา แต่ว่าเขาสูน เขาโมโห อยากว่า เขาโมโหว่าเฮาเหยียบเขาตาย เขาลงนรกเอง เนี่ย ได้ให้ระวังขนาดนั้นเด้ บ่แม่นเปิ้งเงิงเปิ้งเงิงไป อยากว่าแนวใดอยากเฮ็ดแนวใดก็เฮ็ดเด้ คือจั่งอันนี่แหละ มันมาผสมพันธุ์กันแล้วมันก็ตายเด้ล่ะ แมงอันนี้ ปวกใหญ่นี่ จักว่านี่ แมงเม่านี่นะ แล้วมันก็ตายลงไปอีก นักการเมืองพวกนี้ จักว่าล่ะ ข้าราชการ นักการเมือง แล้วก็ทนาย นักข่าว นักข่าว ทนาย ข้าราชการ การเมือง แต่กี้เอิ้นว่าเสนาบดีมั่ง ปุโรหิตมั่งเนาะ เป็นยากอยู่เด้ สิว่าสิเป็นปวกเป็นแมงเม่าได้ คือมันต้องสารเลวที่สุด ต้องหา เรียกว่าเบียดเบียนกินนำคนทุกข์คนยาก กินของหลวง ใช้เวลาหลวงเป็นของส่วนตัวเนาะ มันธรรมดาเด้ พวกนี้โกงพระเจ้าแผ่นดินเนาะ พวกนักการเมืองนี่เลวกว่าข้าราชการอีกเด้บัดนี้ เพราะว่าหยัง เขาลงทุนมาปั่นเอาเงินไว้ แล้วก็ตกนรกอยู่นี่ก็เป็นอสงไขยอยู่ เชื่อว่าสิขึ้นมาได้ก็บ่แฮง ไหลเลื่อนลำดับมา อันมหาอเวจีนรกนี่มันมีอยู่ 2,000 ตกอยู่ 2,000 จากนักใหญ่สุด จากจุดนี้ยังค่อยขึ้นมาจั่งซี้ แล้วก็พวกเปรตมีอยู่ มันมีอยู่แปดหลุม มีอยู่แปดแดนในการทำโทษเนาะ เอา 8 คูณ 2,000 เบิดทุกหม่องในหั่นแหละ จั่งค่อยขึ้นมาเป็นไส้เดือนมั่ง เป็นปลวกมั่ง นี่ เป็นยุงมั่งเด้ เป็นยากอยู่ดี เนาะ พวกนักการเมืองกับข้าราชการ สูระวังดีๆ โลด สูบ่เชื่อก็ซ่าง สูบ่เห็นบ่แมงเม่าเนาะ ถามมันเบิ่งนะ สูมาแต่ไส แล้วสูอยู่แซ่อยู่ในนี่เท่าใดแล้ว แล้วเวลาอันธพาลตรกัปมา โลกไหม้บึบ ลงนรกอีกเด้นี่ จักบ่นี่ ดวงอาทิตย์ขึ้นเจ็ดดวง วูบ ลงนรกอีก จั่งซั้นล่ะ นั่นแหละ ถึงว่าพวกเฮาอย่าประมาทเถาะ ขนาดนั้นเฮายังระวังอยู่เด้ เกี่ยวกับเวลาเฮาย่าง ย่านเหยียบมดแดง มดดำ ปวก นี่ อันนี้นะ มื้อนี้มันเชือดให้เฮา มันตกนรกเด้ ตอนนี้มันยังเย็นอยู่เด้ บ่ทันได้ตก จักว่าล่ะ จั่งซั้นแล้ว ก็คิดว่าตัวเองมีอำนาจเอาได้ แต่ว่าเวลาอำนาจกรรมมันให้ผลนั่นนะ คิดได้เด้ บ่แม่นคิดบ่ได้เด้ คิดได้ เอาคนไปสวรรค์ อย่างเช่น เทวดาเฒ่าทอง แค่นึกถึงพระพุทธเจ้าไปสวรรค์ พระโมคคัลลาถามว่าเฮ็ดหยังมาคือได้อยู่สวรรค์ บ่ได้เฮ็ดหยัง นึกถึงพระพุทธเจ้านิดเดียวแล้วไปเกิดอยู่สวรรค์เฉย โอ้ย บักห่าเอ้ย เนาะ สิล่ะ บัดนี้กบ ฟังธรรมที่เขาเจ้าสวดมนต์ทำวัตรไปสวรรค์ ปลาดุกไปสวรรค์ ค้างคาวไปสวรรค์ นี่เรียกว่าเรื่องเดรัจฉาน จั่งซั้นแล้ว บัดนี้สัตว์ต่างๆ เหล่านี้ ถ้าเฮาเหยียบมัน มันเชือด มันไปนรกเด้ นี่แหล้ว ขึ้นอยู่กับอารมณ์จิตสุดท้ายของมันคือกันเด้ นั่นแหละ เจ้าเฮาจึงระมัดระวัง หลายอย่างอยู่ดอก ทั้งเบิดนี่คือบ่แม่นสิ่งที่นำเอามาเว้ามาคิดดอก แต่ว่าเว้าให้ฟัง ว่าการที่สิเป็นหมู่นี่เป็นยากคือหยัง ต้องมียศถาบรรดาศักดิ์และอำนาจ เนาะ ต้องมียศใหญ่ๆ สูงๆ ต้องเรียนสูงๆ พร้อมเนาะ แม่นบ่ล่ะ มันจั่งสิโกงคนได้หลายแหม โกงคนได้หลาย กระจายการกินแข่งกันนำกัน สมรู้ร่วมคิดกัน เห็นบ่ ปวกมันยังเป็นโพนแต่ละโพนแต่ละโพนเด้ ปวกก็สู้กันรบกันเด้ ปวกบ่ มดแดงมดดำก็สู้กันเด้อ มันเป็นกลุ่มไผของไผของมันแย่งกัน จั่งซั้นแหละ เหมือนกับต่างประเทศที่เฮาเห็นอยู่เดี๋ยวนี้นะ ทีแรกสมรู้ร่วมคิดได้ชนะมาแล้ว บัดนี้แบ่งประเทศกันเอง รบกันเองเด้ มันธรรมดาเด้นี่ เว้าความจริงให้ฟังเด้นี่ เรื่องเกี่ยวกับต้นเหตุกับผลกรรม วิบากกรรมที่มันมาเป็นมาเด้นี่ นั่นแหละจั่งว่า เฮ็ดไปเถอะ บ่ต้องห่วงเขาดอก เขาบ่ต้องไปตัดสินเวรกรรมให้ไผดอก เฮาเฮ็ดแต่เฮาโลด กรรมสิจำแนกแจกสัตว์เป็นไปต่างๆ นานา ให้เขาไปหาซึ่งกันและกันเองดอก ธาตุเสียก็ไปสู่ธาตุเสีย น้ำมันกับน้ำมันอยู่นำกันบ่ได้ ทั้งๆ ที่มันเหมือนกัน แม่นบ่ล่ะ มันสิแยกส่วนของมันดอก เป็นจั่งซั้นล่ะ ที่เฮาเห็นเขานั่นน่ะ แล่นแย่งอาหารกันอุดอดอยาก เห็นบ่ เฮ็ดให้คนที่มีคุณต่อโลกลำบากเด้นั่นน่ะ เหยียบกันตายก็มี ฆ่ากันตายบัดนี้เนาะ ตายน้อย ตายใหญ่ ตายกลาง ตายเฒ่า มีเบิดเด้ จั่งซั้นแหล้ว นี่ก็ถึงว่าพวกมิจฉาทิฏฐิทั้งหลาย มีความเห็นผิดจากความเป็นจริงทั้งหลายเด้อ เกิดในสัตถันตรกัป สัตถันตรกัณฑ์ที่มีสงคราม มีอยู่ในช่วงระยะ 120 ปี เว้าซะมั่งเนาะ โลกันตรกัปต่อเนื่องกันในช่วง 120 ปีเหมือนกัน บ่อยากว่ากัป เพราะว่ากัปมันอีกแบบหนึ่ง ว่ากัณฑ์ซะ กัณฑ์เหมือนเฮาเทศน์กัณฑ์หนึ่งกัณฑ์หนึ่งแหละ มีความยาวความสั้นต่างกันเนาะ จั่งซี้ ว่ากัป กัปพุ้น ต้องเอาแบบพุทธเจ้าว่า ภูเขาสูง 500 โยชน์ เนี่ย นี่กัป มันเพี้ยนมาแล้วก็ว่าไปนั่นแหละ แล้วแต่ไผสิเข้าใจบ่เข้าใจ ห้ามกันบ่ได้ดอกความเชื่อ มันบ่คือความจริง ความจริงเห็นแล้วเชื่อบ่เชื่อก็ซ่างเนาะ นั่นแหละ มันธรรมดา สัตถันตรกัป โลกันตรกัป ทุพพิคันตรกัป นี่ สามกัป ต่อมายังมามีนี่ อุทกภัยอีก น้ำท่วมใหญ่ จั่งซี้ เห็นบ่ นั่นแหละ น้ำท่วมใหญ่แน่ อสุนิบาตภัยแน่ ธรณีภัยแน่ นี่เป็นของแยกย่อยเด้นี่ แต่ว่ากัปใหญ่ๆ นี่ จักมันกัปใหญ่ๆ สัตถันตรกัป กัปที่มีสงคราม โลกันตรกัปที่มีโรคติดต่อนองเนื่องกันไป นั่นแหละ แล้วนี่มีของแถมพร้อม ฟ้าผ่ามั่ง วาตภัยมั่ง นี่อันเป็นภัยที่ซ่อนอยู่ในกัปนั้นๆ จักว่านี่ ที่ซ่อนอยู่ในกัปนั้นๆ สัตถันตรกัป สงครามแล้วบ่พอ ยังมีอัคคีภัยพร้อมแม่นบ่ อุทกภัยพร้อมแม่นบ่ แล้วก็อสุนิบาตภัยพร้อม แล้วก็ธรณีภัยพร้อม นี่ ซ่อนอยู่ในกัปทั้งสาม บอกจั่งว่าทุกคนฟังดีๆ ฟังธรรม นั่นแหละ แต่คนอัน คือว่ามันมีหลายอันหลายอย่างที่มันซ่อนเข้ามาในคำสอนพุทธเจ้า อย่างเช่น ในบาทพระคาถาต่างๆ ที่เพิ่นให้พวกเฮาระลึกนึกถึงเพิ่นเด้ อย่างเช่น มหาธารณปริตร หรือสาราการวิชาสูตร เห็นบ่ ไม่พึงตายในน้ำ ไม่พึงตายเพราะตกเขา ไม่พึงตายด้วยหอกแหลบปืนฟัน นี่ เห็นบ่ ไม่พึงตายด้วยโดนสัตว์กัดต่อย ไม่พึงตายด้วยฟ้าผ่า ไม่พึงตายในน้ำ ไม่พึงตายด้วยอุทกภัย หรือธรณีเหตุบา แต่ว่าเฮาเอาคำแปลไปเด้ บ่แม่นสวดซื่อๆ เด้ เอาว่าท่านให้ทำอย่างไรไปเด้ เห็นบ่ จึงคือจั่งเฮาท่อง พุทธานัง ชีวิตัสสะ นะ สักกาเกนะ กิ อันตรายโย กาตุง ถาเม โหตุ จั่งซี้เนาะ อันว่าชีวิตแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่ใครๆ ไม่อาจทำอันตรายได้ฉันใด ขอชีวิตความเป็นอยู่ของข้าพเจ้าจงเป็นเช่นนั้นเถิด บ่แม่นท่องส่ำนี้แล้ว มันสิมาปกคุ้มครองเจ้าของเด้ อยากว่าดูเนื้อหามันด้วย เห็นบ่ล่ะ อตีตัง เส พุทธัสสะ ภะคะวะโต ปะฏิหัตถญาณัง อนาคตัง เส พุทธัสสะ ภะคะวะโต อัปปะฏิหัตถญาณัง ไล่เบิ่งทีละ พระพุทธเจ้านี่กล่าวแต่คำจริง ที่จะไม่เป็นไปตามความจริง ไม่เป็นตามญาณอย่างรู้ ไม่มี ทั้งอดีต ทั้งอนาคต ทั้งปัจจุบัน เฮาก็ต้องว่า กูก็ต้องอาศัยสัจจะคือเพิ่นตั๋ว สัจจะไผสัจจะมัน เห็นบ่ล่ะ จั่งซั้นตั๋ว ไล่ไปแล้วก็ นัตถิฉันทัสสะหานิ นัตถิธัมมเทสนายาหานิ นัตถิวิริยัสสะหานิ จงเป็นคนที่มีความยินดีพอใจ ในการที่จะฟังธรรม ในการความเพียรทำความดี ในการที่ทำให้มีความรู้แจ้งเห็นจริงตามความเป็นจริงจั่งซี้ จั่งซั้นแหละ แล้วเพื่อทำให้จิตตั้งมั่นนั่น เมื่อจิตตั้งมั่นดีแล้ว วิมุตติยาหานิ เนี่ย ฝึกตัวพี่เด้ บ่แม่นท่องแล้วสิมาคุ้มเฮาเด้ ต้องกระทำตาม เข้าใจบ่นี่ แล้ว บัดนี้พุ่นอีกเด้ บัดนี้ บาดหม่องสิจบมันหังคักเนาะ เนี่ย นวนะมุตติยา สัมมาสัมพุทโธ โกติหิ ภาสิตัง ว่าเด้ มีอานุภาพมาก ยิ่งกว่าพระอาทิตย์ถึงเจ็ดดวง ว่า เก้าดวงพุ้นแหม ว่าแต่เจ็ดแหม นวนะมุตติยา สัมมาสัมพุทโธ โกติหิ ภาสิตัง ทิฏฐิรา สามารถรู้ความคิดร้ายของคนอื่น ว่า เข้าใจบ่ล่ะ บ่แม่นท่องเอาว่าสิรู้เด้ พี่ อยู่ในวิริยะ อยู่ในธรรมะ รู้จักบ่ ตัวพี่ ตัวมันสิรู้นะ นั่นแหละ สามารถรู้ความคิดร้ายของคนอื่น ดาบหอกลาวหลามปืนไฟไม่อาจสามารถทำอันตรายได้ฉันใด ป้องกันภัยได้ 30 ประการ แน่ อย่าไปท่องกับตัวนี้เด้ ชาโล มหาชาโล ชาลิเต มหาชาลิเก ปุเก มหาปุเก สัมปเต มหาสัมปเต ปุตตัง กัมมหิ ตมังคลัง แม่นบ่ล่ะ พี้เด้ หัวใจมันอยู่พี้เด้ นัตถิฉันทัสสะหานิ เป็นผู้มีความพอใจ นัตถิธัมมเทสนายะหานิ พอใจหยัง ฟังธรรม เห็นบ่ล่ะ วิริยัสสะหานิ ใคร่ครวญพิจารณาอยู่เรื่อยๆ เนืองๆ ด้วยความเพียร เข้าใจบ่ วิปัสสนาหายะหานิ บัดนี้ ใคร่ครวญตามความเป็นจริงเด้อ วิปัสสนา เห็นตามความจริงแล้ว มันก็เป็นสมาธิทัสสะหานิ จิตตั้งมั่น หาประมาณไม่ได้ วิมุตติยาหานิ แน่ เข้าถึงความบริสุทธิ์แล้ว แม่นบ่อยากรู้มันก็รู้ อันที่ว่าทิฏฐิรา ทันทิรา มันติรา โลคิรา คะรารา ทุพพิรา เอเตนะ สัจจวัชเชนะ โสตถิเม โหตุ สัพพทา บุคคลทั้งหลายแม้นยังไม่บรรลุธรรม ไม่ไปเกิดในสัตทันตรกัป เห็นบ่ ทิฏฐิรา ทันทิรา มันติรา โลคิรา โลกันตรกัปนี่ โลคิรา คะรารา ทุพพิรา นั่น ทุพพิราบ่ เอเตนะ สัจจวัชเชนะ นี่ โสตถิเม โหตุ สัพพทา นี่ ล้วนแล้วแต่เป็นคำสอนเด้ บ่แม่นคาถาแบบลักษณะว่ากันปืนหอกดาบเหลาแหลมอิหยังเด้ แต่ว่าถ้าทำตามคำสอนนี้เด้ และคือว่าล่ะว่า ผู้หนึ่งใคร่ครวญมาเท่าใดปีเนาะ ผู้หนึ่งหาก็ได้ยินได้ฟังก็งงเป็นธรรมดา เป็นจั่งซั้นแหละเนาะ สมาทาน โอ้ คือเก่งแต่มื้อนี้แหม